5 দিনে 9 দিনে ওই মানুষ মারা গেলে মসজিদত লুডি দি। ইতারা বলে ন দে, ইতারা এই মাদ্রাসা চলতে গেলে। ওবা, আঁর ভাইয়ে প্রশ্ন গরের দে, ছায়া লুডি কিতাবত আছে না নাই? আচ্ছা, ওয়াবি অলর তো হন্নান আছে না? 4 দিন্না আছে না? ছায়া লুডি আছে না? চল্লিশা, ছমাসি ফাতিয়া, নমাসি ফাতিয়া, বছরি ফাতিয়া, আল্লাহু রব্বি মুহাম্মদ নবী। ওই মানুষ কেন আছিল? ভালা আছিল। জানাজার পরে মুনাজাত, কবর তালকিন, কবর পারত কোরআন শরীফ পড়ন, কবর জিয়ারত গরন। তার ইয়ান দেখি হন্নান আছে ওয়াবিত্তে। আরে ওটা ঘটনা কি? তোরার ইসলামত কিছু নাই কে? হয়তো বা কিছু নাই দিয়ে, তোয়ারে গেছে মুখো কইয়ুম না, মাথা ওয়া তো আরো কিছু নাই। চাইতে হয় আরো কিছু নাই। চুল বেয়াগ্গিন ফেলাই দি। কিনোটা ফেলাই গেছিস। আঁরার ইসলামত কিছু নাই দিয়ে দলিল। তারপরে ওটা তুই যে এল্লে ঘন ঘন, ঘন ঘন মাথাও আছে, এরে তেলতেলে গরস। লাতিয়ে তো বউ ডর পাইতে নেই যে ফোয়া গুরুবর হাল্লা না বন্ধ। এনে টানি আনি। এই জমাতি আলা ডক্টর আজমল করিমে রাঙ্গুনিয়া যাইয়েরে দিলে হইদা কানুনি। হতে ওয়া, এলামত জাকাত দিতাম আইস্যি নি, এনে গরে। জমাতি আলা। উইন মাঝে আব্দুল আহাদ আল মেদেনী গুন আছে। এর মধ্যে জুমা মসজিদের মধ্যে এতর ফেডওয়ালা, আষ্টুয়া জয়কে বইলে এতর ফেড নামে শুতে। এতর ফেডওয়ালা মুলুইকে বই থাকতো। এবার বলে আব্দুল আহাদ আল মাদানী। এবার আসলে মাদানী ন, মেদেনী। ইন্ডিয়া এক্কান মেদেনপুর আছে, মেদেনপুর ইতার বাড়ি। নাম দিয়ে দে মাদানী। এই আইজুল কে নাম নইতে, আইজুল হক আল মাদানী। ইতার বাড়ি আইজুল হক আল মাদানী, ইতার বাড়ি, তার বাড়ি দইন্দি, রাজা আড়ো, নবী সির মিজির বুয়া, বাতাসির ফুত। বদমুল হই জামাই। ইতা খড়িয়ার মাদানী এলে কাবুল লই দাও। মাদানী দে। ইতার মায়ে ফত দিয়া আটটা মাসে লোক গরে। তাহলে এলাকার মাঝে ইতার মার নাম দিয়ে দে মাসে বাতাসি। ইতা এডে আইয়েরে আইজুল হক আল মাদানী কি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বিসমিল্লাহির রাহমানির রাহিম। ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين. صدق الله العلي العظيم وصدق رسوله النبي الحبيب الكريم. رب صل وسلم وبارك عليه. ومن الناس من يقول آمنا بالله. হদুগুন মানুষ, বেগ্গুন মানুষ ন, মিনান নাস মানে হদুগুন মানুষ। হদুগুন মানুষ আল্লাহরে সোয়াগ গরি হদ্দে, "ও খোদা, আঁরা অনর উঅর ইমান আন্নি।" আমান্না বিল্লাহি। আঁরা অনর উঅর কি আন্নি? ইমান আন্নি। ওয়া বিল ইয়াউমিল আখির। আঁরা আখিরাতর উঅর ইমান আন্নি। তখন আল্লাহ হদ্দে, "ওয়া মা হুম বিমুমিনিন।" কেউ ইমানদার ন তোরার মধ্যে, বেগ্গুন বেইমান, বেগ্গুন বেইমান। আখিরাতর উঅর ইমান আনি, আল্লাহর উঅর ইমান আনি, তকে বেইমান হই। তইলে বুঝা যাদ্দে, তারার ইমান আনন ইয়ান শুদ্ধ ন অয়। তারার ইমান আনন কি ন অয়? শুদ্ধ ন অয়। শুদ্ধ ন অইলে কি? তারা গলত কিল্লই? বুঝো, দেখা গেইয়ে দে তারা আল্লাহরে বাদ ন দে, অনর আখিরাতরে বাদ ন দে। কিন্তু বাদ দিয়ে দে মাঝেদি আঁর নবীরে। মাঝেদি বাদ দিয়ে দে কারে? বড় গরি হঅ না। নবীরে বাদ দিয়ে তারা। তারা রসুলর নাম ন লয়। আল্লাহ তোঁয়ার উঅরে ইমান আইন্যে, আখেরাতর ইমান আইন্যে। তহন আল্লাহ হদ্দে, তোরা বেঈমান, তোরা বেঈমান, তোরাত্তু ইমান নাই। যদি হইতো, আমান্না বিল্লাহি ওয়া বিরাসূলিহি, আল্লাহ আঁরা তোঁয়ার উঅরে ইমান আইন্যি, আঁরা তোঁয়ার রসুলর উঅরে ইমান আইন্যি, ওয়া বিল ইয়াউমিল আখিরি, আঁরা আখেরাতর উঅরে ইমান আইন্যি, তহন আল্লাহ হইতো দে, ওয়া আনতুম মুমিনিন, এবার তোরা বেগ্গুন মুমিন। বড় গরি হঅ সুবহানাল্লাহ। এক কথায় বুঝি ফাইলাম দে, নবী বাদ দিলে ইমানদার অইত ফাইত্তো ন। নবী বাদ দিলে ইমানদার অইত ফারিবো না? তই নবীরে বাদ দিবাল্লাই সরাসরি, আগে লুকি লুকি গোফনে গোফনে দিতো, এহন ওপেন দের। যেন এই হালিশহরত বক্তব্য দিয়ে। ইয়াল্লা বউত হইজ্জা অইয়্যে। পিস টিভি নে কি টিভি উগ্গা আছিল। এবে ভিতর ডক্টর জাকের নায়েকে হইতো দে, লা ইলাহা ইল্লাল্লাহ পড়লে মুসলমান হয়ে যাবে। মুহাম্মদ রাসূলুল্লাহ পড়ার ব্যাপারে কোরআনের মধ্যে কোনো বিধান নাই। তইলে নবীরে বাদ ন দে, নবীরে বাদ দি, নবীরে বাদ দি। এইভাবে কেউ কলমা ফড়িয়েরে ভিতরে বাদ দের, কেউ ডাইরেক্ট বাদ দের। নবীর প্রতি দেহা গিয়ে দে বেগ্গুনর বিদ্বেষ। যেন না, তইলে কলমা ফুরাফুরি ফরন ফরিবো। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই তো। ঠিক আছে। ঠিক আছে। কিছুটা অইলেও। তবে এই বছরত তো আজিয়া কালিয়া দুই দিনর ঢইল্যা ঠান্ডা ন। আর এনে ফত্তিদিন ঠান্ডা ফত্তর ওয়াইন গরি নে। আজিয়া ফুল অদ্দে। এবার মাঘ মাসের শীত। মাঘ মাসের শীতে ফুল অয়, ফুল অয়। মাঘ মাসের শীতে ফুল অয়। যাই হোক, কলমা ফুরাফুরি ফরন ফরিবো। তো কিতাবত লেখেদ্দে ইমানরে তিন ভাগে ভাগ গইজ্জে। হয়তো কলমা ফুরা ফরি ফেলাইলেও ইমানদার অইত ফাইত্তো ন। কলমা ফুরা ফরি ফেলাইলেও ইমানদার অইত ফাইত্তো ন। ক্যা? হদে কলমা ফুরা ফরদ্দে এইল্যা বউত আছে। ফরনর নাম ইমান ন। বিশ্বাস গরনর নাম ইমান। অনে কলমা ফরিলেন, তিন ভাগর এক ভাগ অ্যাডভান্স অইলেন। অনে কলমা ফরিলেন, ফরিয়েরে কি হইলেন দে? অনর জবানে স্বীকৃতি দিলেন দে, আল্লাহ, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবা আল্লাহর প্রেরিত রসুল। ইয়ান অনর জবানে স্বীকৃতি দিলেন দিয়া। হদে দিলে স্বীকৃতি, এন্দু ওয়াল দে। যেন সংগ্রামর ফরে দেইক্যি দে, এন্দু ওয়াল যেত্তু দুরবস্থা অইয়্যে, ইতারা দাড়ি টুপি লইয়েরে, মুসলমানর গাঁডার আগাত যাইয়েরে কলমা ফরি ফরি ভাইগ্যি। এতল্লাই কি তারা মুসলমান অই গিয়ে না? কলমা ফরি ফেলাইলে কি মুসলমান অই গিয়ে না? দেও, দেও। ঠিক আছে, ঠিক আছে। বাবাজি, রক্ত, আঁরা একদিন গোডা ঠান্ডা অই যাইবো কিন্তু আঁরার ফিডর উদ্দি। সেপ্টেম্বর মাসত ওয়াইজ শুরু অইয়্যে দে, কোরবানর ফর ফর। এই অইতে অইন্য অইন্য হুজুর অলর হতা হই ন ফাইজ্জুম। আঁই গুনাগার, এক রাইতও জিরাই ন ফারি। এহনো আঁর ডায়েরি অসন, আগামী মার্চ এপ্রিল ফইয্যন্ত হনো রেস্ট নাই। তে এতল্লাই হইদ্দি, ওই মিন্নত ফরিশ্রমে রক্ত ইন ফানি অই গিয়ে। আর রক্ত সারি না, ঠান্ডা লাইলে আত্মা নষ্ট অনা লাগে। মিন্নত। সালাতুন ইয়া কলমা ফরি ফেলিলি ইমানদার অইতে ন, অনে তিন ভাগর এক ভাগ অ্যাডভান্স অইলেন। তারপরে কি? ইয়ানরে হয় দে ইকরারু বিল লিসান, জবানে স্বীকৃতি দিলেন। এবেলা যে মুহাম্মদর কলমা ফইজ্জো, ইবারে আল্লায় দুনিয়াত ফাটাইবার সমত হতক্কান আধ্যাত্মিক ক্ষমতা দিয়ে, হতক্কান মোজেজা দিয়ে, হতক্কান নূর দিয়ে, হতক্কান এলমে গায়েব দিয়ে, ইন বেগ্গিনরে বিশ্বাস গরি কলবর ভিতরে জাগা দিয়নর নাম অইয়ে দে তসদিক বিল জানান। এক্কান অইয়ে দে ইকরার বিল লিসান, আর এক্কান অইয়ে দে তসদিক বিল জানান। এই দুনুয়ান যখন ফা গিয়ে, তখন ইমানদার অই গিয়ে। বিশ্বাস, বিশ্বাস। এই গুরা গুরা ফোয়াল প্রাইমারি স্কুলত ফরে। তারারে তারার স্যার অলে প্রশ্ন গরে দে, "অ বাচ্চা, ইমান মানে কি?" ইতারা ডাগদি লেখে দে বিশ্বাস। ইমান অর্থ বিশ্বাস। তইলে ফরনর নাম ইমান ন, বিশ্বাসর নাম। এলা বেগ্গুনে হঅ, বিশ্বাসর নাম। তইলে আঁরা নবীরে বিশ্বাস গরি। যে সশরীরে রসুল মেরাজ শরীফ গিয়ে বিশ্বাস গরি। আঁরার রসুল কবরে কবরে যায়, বিশ্বাস গরি। ওয়াবি অলে হদ্দে রসুল সশরীরে মেরাজত ন যায়, ঘুমুত গেইয়ে দে ঘুমুত, স্বপনত গেইয়ে দে স্বপনত। ইয়ান ওয়াবি অলর আকিদা। আঁরা হইদে রসুল কবরে কবরে যায়। ওয়াবি অলর আকিদা অইলদে নবী কবরে ন যায়, ফটো যায় দে ফটো। চাই। তইলে ওয়াবি অলত্তে নবীর প্রতি বিশ্বাস আছে না? আঁরা হইদে রসুল অদৃশ্য জ্ঞানর মালিক। নবীয়ে এলমে গায়েব জানে। মদিনা শরীফ বই পৃথিবীর খবর রাখে। ইতারা হদ্দে না, ইয়ে শিরিক অইবো, গায়েব জানে দে আল্লাহ। আঁরা হইদে রসুল ইবে হাজির নাজির। রসুল এডে হাজির আছে। আঁরাত্তে চোখ নাই দে ন দেখির, কিন্তু নবী আঁরারে দেখের। ঠিক নে? ইতারা হদ্দে না, ইয়ে শিরিক অইবো, শিরিক। ইয়ান কি অইবো? শিরিক অইবো। তে তারা খামাখা কিছুক্ষণর লাই সুন্নি অই গেল। তারা যিন ওয়াবিগিরি গরি গেলে ইন লুকাইত ফারিবো না? ইবা তারার লিখিত কিতাব বারাহিনে কাতিয়া, লেইক্কে দে খলিল আহমদ আম্বুটুবি। হনে লেইক্কে দে? খলিল আহমদ। এই কিতাব বারাহিনে কাতিয়া। ইবার 53 পৃষ্ঠাত লেখের দে, 53 পৃষ্ঠাত ইবার মধ্যে লেখের দে, এই কালাম মৌলভী রশিদ আহমদ সাহেব গাঙ্গুহি, ایسی مجلس ناجائز ہے اور اس میں شریک ہونا گناہ ہے اور خطاب جناب فخر عالم علیہ السلام کو کرنا، اگر حاضر ناظر جان کر کرے، کفری ہے۔ এই মাহফিলত রসুল হাজির নাজির ইয়ান যদি জানো, কুফরি অইবো, কুফরি। ایسی محفل میں جانا اور شریک ہونا ناجائز ہے اور فاتحہ بھی خلاف سنت ہے۔ ফাতিহা ফরন ইয়ান সুন্নতর খেলাফ। খেয়াল করো। তইলে তারার মুরব্বি অলে হই আইস্যে, তারা হঅর যে রসুল হাজির নাজির অই ন ফারে। কিয়া? ইয়ান তারার হতা। তইলে এবার আইয়ুন, আঁই অনরারে বুঝাইতাম চাইলাম দে, কলমা ফরন আর কলমারে বিশ্বাস গরন, ইয়ানর নাম ইমান। ইমানদার অই গিয়ো। কলমা ফরিলি আর কলমারে বিশ্বাস গরিলি কি অই গিয়ো? ইমানদার অই গিয়ো। বাকি মোমেনে কামেল অইবাল্লাই আর এক্কান হাম বাকি আছে। ইয়ান অইলদে আমলে বিল আরকান। আজান দিলি নামাজ ফরো, চান উডিলি রোজা রাখো। খেয়াল গইজ্জো? এবং টিঁয়া ফইসা থাকিলে হজ আদায় গরো। ফত্যেক বছর জকাত দিবার মতো মালেকে নেসাব অইলে বছরে বছরে জকাত দিয়ো। মাইক হউয়া দিয়ে দে। দুয়ো, ঠিক আছে না? আঁডি উডি চঅ। আঁডি উডি চঅ। ঘটনা অইয়ে, বাজারত যদি গিরা খাডা, বয়ানি সাবর মাহফিলে দিয়ে দে তার খাডা। এনে ফেলাস দিয়ে টুকুস গরি খাডি দিবো তো। তাইলে আঁডি উডি চঅ। সালাতু আইয়ো না বাজে, কি হইতাম চাইলাম। তইলে এই নমাজ, রোজা, হজ, জকাত, তসবিহ, তাহলিল, ঢিলা, কুলুপ, আবা, কাবা, মিসওয়াক। ইন ইমানর উঅরে যদি থাকে, ইনর নাম আমল। ওবা, ইনর নাম কি? আমল। ইমান এবং আমল। ইন কিল্লাই তো তোরা ভাই, আর হত? ইন বড় ভালা গরস না। অ্যাডভার্টাইজ গরস না। আত টাত হাডিয়েরে হতবার আত হাডি ফেলে। হনো হিসাব কিতাব নাই। ইন্দুর গরি লই যা। ইমান এবং আমল দুনোয়ান থাকিলে ইবারে হইদে মোমেনে কামেল। ইবারে হইদে মোমেনে কামেল, যাত্তে ইমানও আছে, আমলও আছে। এক নম্বর খেয়াল গইজ্জুন, আঁই উঁচা হোয়াইশা গরি লইদ্দি। তারপরে চোয়া শুরু গইজ্জুম দে, বেছত বেছত অই যিবে। দরুদ শরীফ পড়ো, সালাতু ইয়া। ইমান আর আমল দুনোয়ান থাকিলে ইবারে হইদে মোমেনে কামেল। আচ্ছা, আর উগ্গা মাইনষত্তে অগাধ ইমান আছে। হরিলে আঁরার বাজারর মইধ্যে নবীর বিরুদ্ধে হর, অলির বিরুদ্ধে হর। তখন অনে মউকা এক্কান লই থিয়াই গিয়ো। তুই আবার হ আঁর নবীর বিরুদ্ধে, এক্কেবারে আঁই তোরে ফাড়ি ফেলিয়ুম। তুই আঁর মা-বাবরে গাইল দিলে আঁই গুস্সা অইতাম ন। খবরদার, আঁর সামনে আঁর নবীরে গাইল ন দিবি। এডিল্লা হদুন ন আছে? হদে ইতা ইমানদার। নবীর প্রেম ভালোবাসা আছে। অগাধ বিশ্বাস আছে নবীর প্রতি। কিন্তু বেচারা নামাজ ন ফরে, রোজা ন রাখে, হজ জকাত নাই, ভালা কামত নাই, শুধু রসুলর বিশ্বাস গরে দে, নবীরে মহব্বত গরে। তো ইবারে হইদে মোমেনে ফাসেক। ইবারে কি হয় দে? মোমেনে ফাসেক। কিয়া? নামাজ তরক গইল্লে তে ন ফাসেক অইবো। قال النبي صلى الله تعالى عليه وسلم: من ترك صلاة متعمدا فقد كفر. মেশকাত শরীফর হাদিস। ইচ্ছা গরি হনকিয়ে যদি এই নামাজ তরক গরে মুতাআম্মাদান, ইচ্ছা গরি যদি কেউ নামাজ তরক গরে, ফাকাদ কাফারা, হদে ইবা কাফের অই যিবো। তো এই হাদিস ইবারে তাবির গরিয়েরে বাইনে সতরত লেখি দিয়ে দে, এই হাদিসর দুই লাইনর মাঝখানে লেখি দিয়ে দে, নামাজ তরক গইল্লে গেছে কাফের অইলে কেন অইবো? ন, ন, কাফের অইতো ন, ফাসেক অইবো দে। কাফারার ইয়ান দি তাবির গরি, আই ফাসাকা, নামাজ তরক গইল্লে ইবা ফাসেক। নামাজ তরক গইল্লে ইবা কি? ফাসেক। তইলে এন্দি মসলা গম গরি খেয়াল গরো। ইমানর উঅরে আমল থাকিলে ইবা মোমেনে কামেল। ইমান আছে, আমল নাই, ইবা মোমেনে ফাসেক। ইয়া মোমেনর ক্লাস হউয়া ফাইলাম? হ্যাঁ। আচ্ছা, আর উগ্গাত্তে আমলে ভরা। আমলে নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ঢিলা, কুলুপ, আবা, কাবা, মিসওয়াক। বাদ দি কি ইয়া চলের না? না, না, না। মাইয়াফুয়া কি পর্দার মধ্যে মাফি? এতাল্লাই এনে চোখ বেড়া মারি দিয়ে দে। ইবা বউত ডিস্টার্ব গরে। আচ্ছা যাক, চলিবে, দূরে চলিবে। এই, আবার হতা গম গরি খেয়াল গইজ্জো। এই আমলে ভরা, আমলর হনো অভাব নাই। পাগড়ি টাগড়ি, জুব্বায় টুব্বায়, মানে কেঁচা ফেরেস্তা, মনে অর দে ইবা ইত্তিরে বেহেস্তত্তুন ডুব মারি আইবিলি দে। কিন্তু আঁই হইয়্যি, ইতাত্তে ইমান নাই। এহন এলাকার মানুষ বেগ্গুন গোস্সা অই গিয়ে অনরা। হুজুর, এতিক্কিন আমলর ভুতর ইমান নাই দে ইয়ান অনে কেনগরি হইত্তারন? অনত্তে কি আছে? আঁই হইদ্দে আঁত্তে মিটার আছে। জ্বর ধরিবেল্লাই মিটার ন লাগে? জ্বর ইন্দি দিয়েরে লো, ডাক্তর জাগারা দিয়ে হয় দে 102 ডিগ্রি। তো সুন্নি আলেম অলত্তে মিটার আছে, গলাই দিলে এই টানলে অনর উঁয়ারে উঁয়ারে মিটারে বাতাই দিবো মুলুই ন, ইবা বাটোয়ার। ইমান নাই ইবাত্তে। নামাজ আছে, রোজা আছে, হজ আছে, যাকাত আছে, তসবিহ আছে, তাহলিল আছে, ঢিলা আছে, কুলুব আছে, আজান আছে, একামত আছে, কুরআন আছে, হাদিস আছে, বেগ্গিন আছে, কিন্তু তাত্তে নবী নাই। তে হইলি কেনে? ওয়া, ওয়া মানুষ, এডে প্যান্ডেলর ভুতর তোঁয়ারা হনো দিন নবীরে দেহন না? ন দেখির, ন দেখির। হডে? হদ্দে ন দেখির। হদ্দে আঁই দেখির, ওয়া তোঁয়ারা ন দেহর দে। হডে? হদ্দে এই তোঁয়ার টেবিলর তলে লুকি লইয়্যে। বাইর গইজ্জুম না? গর। উগ্গো লাডি দে সোনা, লাডি দে। আঁই টেবিলর তলত্তুন নবীরে এক্কানা গুতো গুতো বাইর গরি। মুলই ইবাত্তে ইমান আছে না? এবার তো অনরা দঅ দে। এডিল্লা নবীরে ব্যঙ্গ গরি বেইজ্জত গইজ্জে দে। এডিল্লা শক্ত হতা হইয়্যে দে, বিশ্রী, বেয়াদব ভাষা ব্যবহার গইজ্জে দে। ইবাত্তে ইমান আছে? তে ইবা, তো অনরা, এই এলাকার নাম কি? নাসির মোহাম্মদ ফাড়া। নাসির মোহাম্মদ ফাড়ার মানুষ বেগ্গুনে ফতোয়া দি ফেলাইয়্যে দে, ইতাত্তে ইমান নাই। বয়ানি সাবে হইলে, ইয়ান গুরা ওয়াবির গা বেড়াই উন জ্বলে। ইবা হাটহাজারীর শফিয়া। ইতে হাটহাজারী কলেজর মাঠত, হাটহাজারী কলেজর মাঠত এবং নানুপুর ওবায়দিয়া মাদ্রাসার মাঠত, রাঙ্গুনিয়া জিএ স্কুলর মাঠত এক্কো মাহফিলর শফিয়াও আছিল, আছিল ইক্কো আছিল। এই যে গুতোয় গুতোয়, গুতোয় গুতোয় নবীরে টেবিলর তলত্তুন বাইর গইজ্জে দে। নাউজুবিল্লাহ, এডিল্লা বিচ্ছিরি হতা হইয়্যে দে। কিন্তু ইমান আছে না? তই এই নূরে গাইল দিলে নূরে বাংলাত্তে জিয়ালত যন ফরে। আর নূর নবীরে এডিল্লা গরি কটাক্ষ গইল্লে শফিয়াত্তে জিয়ালত যন ফরজ। আঁরার মাননীয় প্রধানমন্ত্রী হইয়্যে যে এইবার তারার শুকরানা মাহফিল গইত্তো গেইয়্যে দে ঢাকাত, এডে মাননীয় প্রধানমন্ত্রী হইয়্যে যে, যে পার্টি করেন, করেন, কিন্তু আমার নবীর শানে যদি কেউ বেয়াদবি করেন, কটাক্ষ করেন, তাহলে আমি তাকে শাস্তির আওতায় নিয়ে আসবো। আর ন নদ্দে জিয়ালত। নিলে আঁই হইতাম বেগ্গিন। কেস গইজ্জে দে আল্লাহ। আঁই তো তোর এডিল্লা হত কেস, আঁই ফোয়াকালিত কাবিলা। সালাতুন ইয়া। আবাজান, অনরা এক্কিনি বুইজ্জা যান, ইতারা আরো চাইতো। এই, ঠিক আছে। অনরা আরেক্কান আগে উডন, আরেক্কান সামনে উডন। ওই যে ইবে ইছা মাছর ডইলে ফিছে যান। অনরা হতা উনন। তইলে এই ইমানদার অইয়্যে যে যারা নবীরে মহব্বত গরে, বিশ্বাস গরে, ভালোবাসে, তারা ইমানদার। আর আমল গইত্তে গইত্তে ফার বরাবর গইল্লেও বেইমানর আমল কবুল অইতো ন। তাইলে ইমানর হতা আগদি, আমলর হতা ফরদি। আমল বিল আরকান। আমলর কথা আইস্যে দে 3 নম্বর। আমলর কথা ক নম্বর? ইমানর কথা 1 নম্বর এবং 2 নম্বর। তইলে ইমানর উঅর থাকিবার চেষ্টা গরিবান, আমলর ত্রুটি বেগ্গুনত্তু থাকে। যেন আঁই, মৌলভী সাব, অনরা বেগ্গুনে মহব্বত গরো। আঁই কি ফাঁচ ওয়াক্ত নামাজ মসজিদত যাই ফরিত না? আঁত্তু হত নামাজ গাড়ি ঘোড়ায় ন যার। এতল্লাই আঁরে কেউ কাফের ফতোয়া দিত ফারিবো না। হজা ফরি দিতে, নামাজ ফরি, যিয়ান গাড়ি ঘোড়ায় যারগই, বেগইশ্যে ফরি ন ফারি, ইয়ান আঁই হজা ফরি দিতে। তইলে আমলর ত্রুটি আওয়ামত্তু ন, মুলুইত্তু আছে। কিন্তু ইমানর ত্রুটি কেত্তু থাইতো? ইমানর ত্রুটি কেত্তু থাইতো? এ কথা মনে রাখবেন সবসময়। আজিয়া তোঁয়ারা বেশি বেশি ইসলাম বুঝতে যাই, এ দেশর মুসলমান অলরে হত ডইল্যা গরি বুঝো। মুসলমান অল, এ সুন্নি আলেম অল যদি বিশ্বাস গরন, মাঠে ময়দানে এডইল্যা হষ্ট ন গইত্তো। তার মনে অদ্দে, এইউনে ঘরর ভুতর যাই যাইয়েরে বুঝতে বুঝতে গোটা দুনিয়ারে বেঈমান বানাই যাইতো। ইতারও ফোয়া উগ্গো মনে গরো মেট্রিক ফাস গইজ্জে। ডঁর মাইনষর ফোয়া। যাইয়েরে ইবারে ধইজ্জে গই দুই তিন জনে। বই গুরু গুরু দুয়া তিন্নে লই গিয়ে। আ ভাইজান, আ ভাইজান, অনে বুঝন, অনে একজনে বুঝিলে সমাজটিয়ে বেগ্গুন সিধা অই যাইবো গই। ওই ডঁর মাইনষর ফোয়ারে যাইয়েরে ধরে দিয়া। কি? এই শোন, এই শোন, আল্লাহ হইয়ে দে, এই আল্লাহর নবী হইয়ে দে, "أنا بشر مثلكم", আমি তোমাদের মতো সাধারণ মানুষ। "أنا بشر مثلكم", আমি তোমাদের মতো সাধারণ মানুষ। নাউজুবিল্লাহ। এডিয়া সাধারণ শব্দ আইস্যে না? এই শব্দ বাড়াই দিন। "أنا بشر مثلكم", আমি তোমাদের মতো সাধারণ মানুষ। ঠিক করে ভাই, নবী হন দে মানুষ, আর এ সুন্নি উগ্গো জাত আছে দে, এই ভাই নবীরে নেতে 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 খোদার উদ্দি লই যারগই। সুতরাং আঁরা যদি এইভাবে অ ভাইজান সংগঠিত অই যাই, একদিন সুন্নি অলরে ফিসি ফেলাইতে, আঁরা তো সংগঠিত অন ফরিবো দে ভাইজান। ধরো না ভাইজান, এই 4000 দি কিছু খাইয়ুম। এ ডঁর মাইনষর ফোয়া ইবারে টিঁয়া 4000 গলাই দি গিয়ে। এইল্যা গরি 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 ঘরে ঘরে যাইয়েরে মাইনষর ফোয়ারে ইসলাম বুঝর। ইতে ডঁর মাইনষর ফোয়া, ইতে তখনও শরীয়তর এলম নাই। 28 জন গিয়ে শরমত ফরি গিয়ে, টিঁয়া তোরা গলাই দিয়ে আর আরো শরমত ফরি। অথচ ইতে কোরআন শরীফ শুদ্ধ বুঝাইল না অশুদ্ধ বুঝাইল? একবারে অশুদ্ধ হন, একবারে অশুদ্ধ। কিয়া? কোরআন শরীফর আয়াত তো লাম্বা, ইতা মাঝত্তুন এক টুকরো লইয়ে দে। আগর খানে ফেলাই দিয়ে, ফিছর খানে ফেলাই দিয়ে। কোরআন শরীফর আয়াতে বই দে, "قل إنما أنا بشر مثلكم يوحى إلي"। হদ্দুর লম্বা আয়াত, আগত্তুনও ফেলাই দিল, ফিছত্তুনও ফেলাই দিল, মাঝত্তুন এক টুকরো লইয়েরে, এডিল্যা ডঁর মাইনষর ফোয়ারে বুঝাই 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 শিবিরর দল লই আইয়িল। অয় না? তইলে ইতে যে তোঁয়ারে ভুল বুঝাইল, তুই মুসলমানর ফোয়া, ইসলামর কথা হই দে সরল ফোয়া, তুই ইক্কো জাগাইয়ো, কিন্তু তোঁয়ারে ইতে শেষ গরি দিয়ে। এই আয়াত কিল্লাই নাজিল অইল? আয়াত ইবা নাজিল অনর ফিছনে এক্কান ঘটনা আছে না নাই? ইয়ানরে হয় দে শানে নুজুল। ইয়ানরে হয় দে শানে নুজুল। কিল্লাই নাজিল অইল? আল্লাহর নবীত্তুন অজস্র মোজেজা ফা যার, হাজার হাজার মোজেজা ফা যার, লক্ষ লক্ষ মোজেজা। কেন? এহন তীর খাইয়ে দে সাহাবা, চোখ ইবা ঝরি ফরি গিয়ে গই। সাহাবা চোখ ঝরি যাইবার সমত আতত লই ফেলাইয়ে। মারি মা, এ রক্তর বইন্যা শুরু অই গিয়ে গই। এদ্দুর উদ্দুর উড়ি যাই মাত্তর, সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ, আঁর চোখ ইবা ঝরি গিয়ে দে, এহন তীর খাইয়েরে। আঁর নবী হয় দে ইক্কা দঅ, আতত লই, অদে অদে চোখ গলাই দিয়েরে, রসুলর নবুয়তর হাত্তান মালিশ গরি দঅনর ওয়ারে ওয়ারে জ্বালা যন্ত্রণা গিয়ে গই, ওরে চোগর জুতি ওইবাত্তুন 1 কোটি গুণ বাড়ি গিয়ে গই। নারায়ে তাকবীর। আল্লাহু আকবার। গাউসিয়া। ইয়ান নবীর মোজেজা না? আতাক্কান হাড়িয়েরে টুর অইয়েরে ময়দানত ফরি গিয়ে গই। গুরা গুরা ফোয়া আবু জাহেল হাইট্টে রে। আইয়নর ফরে মায়ে আজা গরি বেড়াই দিরে, হদ্দে রসুল, আঁর হইলজার টুরা ফোয়া দুনুয়া আবু জাহেলরে হাড়ি আইস্যে। নবী রে, আঁর ফুতর এক্কান ডুয়া জমিনত ফরি গিয়ে। রসুল, আঁর ফোয়ার ভবিষ্যৎ এক্কানা উন্নতির লাই দোয়া গরন। আল্লাহর নবী আত টাইন্নে দোয়া গরি ফেল্লাই, মাডত্তুন আতিয়ান উড়ি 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 চলি আইস্যে। বক গরি লই মাত্তর অদে অদে লাগাই দি, এক্কেনে থুথু মোবারক দি মালিশ গরি দিয়ে, আগত্তুন অরিজিনাল আত অই গিয়ে। ইয়ে মোজেজা না? দাওয়াত হাইতো গিয়ে সৈয়দনা জাবের ফোয়া।